양파가 뒤늦게 자라고 있네. 응? 양파 지난번에 안 자란 것들이 이제서 막 자라. 양파가 아이고. 응? 그래서 어떻게 이거 풀 나는 것보단 조개는 것보다 낫고 물리는 것보다 물리는 것보다 낫고 감자하고 똑같이 물라고. 아니 걸음을 어떻게 줘? 얘를 보줘야지. 얘로 대충 한 다음에 그거 어떻게 안 해는 것보다 낫지 뭐. 토양살충제 대풍 거 요거 하고 그다음에 요거 붕소 요거 섞어서 뿌려주도록 하겠습니다. 요거랑 또 천일염도 요거 같이 섞어서 뿌려주겠습니다. 이렇게 세 가지 토양살충제, 붕소, 천일염 섞어서 뿌려주도록 하겠습니다. 한 걸음 에코 걸음하고 얘는 인상 칼리 걸음하고 얘도 섞어서 이제 뿌려주도록 하겠습니다. 다시 한번 그리고
늦었지만 감자 심어보도록 하겠습니다. 늦었지만 감자 심겠습니다. 감자. 감자 심으면 되네. 감자 심으면 돼야. 정신 차려. 감자 심으면 돼야. 감자 심었어. 감자 심었다.
오늘 이렇게 감자하고 쪽파 잘라서 심고 지금 이제 상토로 덮어줬습니다. 8월 25일 오늘 늦었지만 감자 심었고요. 쪽파 김장전에 먹으려고 심었습니다.